আসলে শীত আসলেই খাবারের চাহিদা বেড়ে যায়। আপনারা দেখেন যে গরম গরম তেলে ভাজা বলতে কই দেয়। খাইলিছো নি? খাইছো না নি ও? খাইছো না নি ও? ও, খাইছি। কিতা খাইছইন? আমি দেখলাম, মানে, ওটা কিতা শাকর বড়া। শাকর বড়া। মানে, শীতর দিনে শাক। একটা আফসোস করো, উৎসাহী করো, ওটা আমি খাইছি। ফ্যামিলি ওটা করইন নি? ওটা। বাহ, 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 তে তো বেটারে এখন ফ্যামিলি বানাইলিছইন তো তোমারে। খুশি নি তুমি? হ্যাঁ? না, এমনি না, আমার গোল আলার কথা। ও তো ওটাও বানাইন কইছো। ভাজা পোড়া খাওয়া। ভাজা পোড়া। বেশি, বেশি। চাহিদা বেশি। অয়, অয়, ইটা কিতা তেল দি ভাজো নি? জি, তেল দি। কেনে আর কুনতা নাই নি? মাটা উটা দি ভাজা যায় না নি? মাটা দি, আর পানি দি ভাজতাম, তে তো সব টেকা বাড়ি দিয়া খালি বিল্ডিং আর বিল্ডিং করলাম আমি। বিল্ডিং তো হুনছি করিলাইছো দুই তিনটা, আর কিতা করতায়? কম করলায় নি? তেলর লিটার আপনার। কত লিটার? 150 টেকা। আচ্ছা, আচ্ছা, তো ইটা কিতা ভাজরায় এখন? 900 গ্রাম অইলে 135 টেকা, পুরা কেজি অইলে 150। 150 টেকা, 900 গ্রাম অইলে কম আছে না নি? জি, অয়। ও দেউক্কা, লাল শাক দিয়া বড়া। জি, লাল শাকর বড়া। ইটা অইলো লাল শাকর বড়া। লাল শাকর, ওই তো। ও দেউক্কা। একেবারে লাগে বিরান মাছর লাখান, হ্যাঁ? দেশি মুরগর রান্নার লাখান লাগে রে। অয়, অয়, দেশি মুরগর না, চিংড়ি মাছ, ইছা মাছর লাখান। ও, ইছা, ইছা। বড় ইছা মাছর লাখান। জি, ওই তো। ঠিক আছে না? জি। কেমন চলে ইটা? ইটা খুব চাহিদা, খুব বেশি কাস্টমার। খুব বেশি নি? জি। কয়টা থাকি কয়টা পর্যন্ত সার্ভিস চলে? 2টা থাকি রাইত 2টা পর্যন্ত। 2টা থাকি 2টা পর্যন্ত খাইতায় নি? আরো খাইতায় নি? খাও, খাও। বুড়াইন্তর দাঁত শক্ত, খাওয়া তো শক্ত। আগর বুড়াইন্তর লাখান খানি এখন হকলে খাইতা পারইন না, কিতা করো? হ্যাঁ? তো যাই হোক, আপনারা দেখউক্কা, ইটা শেষ নি বেচিয়া? আর ইটা কিতা আছিল? আচ্ছা, আলু বিরান। ইয়া, ইটা ফাটাইলিছো মানষর খাওয়াইয়া। কত করি প্লেট দিছো? 20 টেকা, 20 টেকা। আচ্ছা, আচ্ছা, কয় কেজি আজকে বেচলা? 25 কেজি আছে। ওই যে চাচারে দেও, চাচা গরম নি? গরম আনিন তাই নি? দেও, চাচারে দেও। ওই কত করি ইটা রাখছে? হকলতা 5 টেকা নি? তুলিয়া আরছি লন্ডন। চাচা কিতা নিতায় নি বাড়িত না কিতা? না তিনো সাল লাগি নি? কার লাগি? খাবা, খাবা, চাচা ঠান্ডা লাগি গেছে, বুঝরায় না তুমরা। কিজাত ঠান্ডার দিন পড়ছে, দেখরায় নি, ভিড় ধরিলিছে নি কাস্টমার হকলে, হ্যাঁ? দেও, দেও, দেখো, কাস্টমার হকলে ভিড় ধরিলিছে। হ্যাঁ? শর্ট চলের, হ্যাঁ? ও বাজি বাড়াইছে বা। প্রবাসে যারা আছইন, শীতর দিনর খানি, গরম খানি দেখিলাউক্কা, আর আফসোস করউক্কা। দেশর খানি আসলে যে তরতাজা শাক দিয়া ইগুলা বানানি অর, আর আলু বিরান, নয়া আলু বিরান, ওটা আসলে আছিল, এখন তো নাই। ওই লাল শাক, হ্যাঁ? না, না, দাঁত জ্বলি যিবো বেশি গরম অইলে। দেখরায়, মুরব্বি অকলে খাইরা। অখনকুর মানষে ইতা খাইলে কয় গ্যাস্ট্রিক অইযিবো, হ্যাঁ? কয় গ্যাস্ট্রিক অইযিবো। চলো, গরম খানি আস্তে আস্তে রাইত 12টা পর্যন্ত, কটা পর্যন্ত চলে বা? 1টা 1:30টা অইযায় নি? দেখরা নি? ভিড় ধরে আস্তে আস্তে। হ্যাঁ? কিতা বে, কিতা কস? বাসা পাইছে আজকে রে। আইজকে খালি গরম ভাজা খাইতায়। আর গ্যাস্ট্রিক বাড়াইতায়, না কিতা রে বা? কিতা খবর, শেষ নি বেচিয়া? জি না, জি না। কইতে, বাজি উজি কই? এই তো সারতাছি, দেখেন না। ও দেখো, গরম খানি একবারে রোডর লগে লাগাইল আছে, লইয়া ইতায় গাড়ি বান্ধিয়া গাড়িত খাড়া করিয়া। গাড়ির কারবার। ও দেখো, কি লাল শাক। এগুন রাস্তায় আনছো না কিতা? ইয়া মালিক, এরা তরতাজা মাল, দেখরায় নি? মাত্র 5 টাকা। মাত্র 5 টাকা পিস। হ্যাঁ। ও দেখো, ও গেছে কি তেল? গেড়ে গেড়ে আরম্ভ অই গেছে, দেখরা নি? পেটো গিয়া গরম অইবো। সবজি রোল নি ইটা? খালি লাল শাক নি, আর কুনতা নাই নি? আছে। আর কিতা? চপ আছে, চিংড়ির চপ আছে, বেগুন চপ আছে, কোয়েল পাখির ডিম আছে, হাঁসের ডিম আছে। কোয়েল পাখির ডিম, হাঁসর ডিমও নি? জি, মুরগির ডিমও আছে। কটা থেকে কটা পর্যন্ত সার্ভিস চলে? সন্ধ্যা 6টা থেকে রাত 12টা। 12টা। আলু বিরান আছে নি? হ্যাঁ, আছে। খাইছো নি তুমি ডিম? আছে, চানা পোলা। ও, চাও, কি জাত ভিড় ধরিয়া খাইরা, ও, চাও, এই। লাইভ দিবা, লাইভ। ও, বাড়িত গিয়া খাইতা না? বুঝলেন নি? হ্যাঁ? এই যে চিকেন ভুনা। চিকেন ভুনাও আছে। হ্যাঁ, চানা দিয়ে চিকেন ভুনা এটা। কটা থেকে শুরু হয় আর কটা পর্যন্ত চলে? 6টা থেকে রাত 12টা। সকাল 6টা থাকি নি? জি, হয়। কি কিতা? না, সন্ধ্যা 6টা। ও, সন্ধ্যা 6টা থাকি। আমি আর কই, ইনো কিতা? এটা অনলাইনে বিক্রি হয় চিকেন। চিকেন অনলাইনে বিক্রি হয় নি? জি, হয়। দেখি চাই কিতা দিল চিকেন। এই দেখেন, আন্টির ভিতরে আছে। কইতে? এই, এই, এই যে। লাড়া মারো। হ্যাঁ, হ্যাঁ। ইটা শাকের আমার ঝুল দেখা যায় খালি। না, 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 আছে, আছে। ইটা তো দেখি চানা দিয়া কিতা? হ্যাঁ? তো যাই হোক, শীতর সময় গরম খাবার আসলে আমরা হকলেউ পছন্দ করি, আর শীত আইলেও বিভিন্ন খাবারর আইটেম বাড়ে, আইটেমগুলা আসলে ভালা লাগে। বিশেষ করিয়া যে আইটেমগুলা আছে ইখানর মাঝে, যেমন কাস্টমার তো ভিড় সবসময় থাকে, আমরা দেখছি। ওদের কাস্টমার ভিড় আর ভিড়। ওদের খাইরা। ভাই, খাইছো নি? ভালা লাগছে নি? ও দোকা সড়ক আছে কান্দাত, যাইবার সময় কতটা লইয়া যাইবা কি, ছাতক সময় যাইতায়। অন থাকি এক গাইট লইয়া যাইবা, আগে খাইয়া খাইয়া ছাতক। আলু কমি গেছে মনে হয়, না নি? জি অয়। এই বললো আছে 35 কেজি। 35 কেজি মাঝে গুণ রইছে নি? গুণ রইছে। কত করি ইটা বেচো? 50 টাকা প্লেট। ইটা তো শাক পাতা টাক পাতা দিয়া মনে হয় না কিতা? না, খালি আলু। ধনিয়া পাতা দিয়া নি? খালি আলু গুনা। ধনিয়া পাতা। খালি ধনিয়া পাতা দিয়া। নাগামরিচ। নাগামরিচও দেও নি? জি অয়। কালা নাগা। তুমরা খাবাইয়া বেদিশা বানাইলিবা নি জাল লাগাইয়া। জি না, পরিমাণ মতো সব কিছু দেওয়া হয়। পরিমাণ মতো দেওয়া হয় নি? আর কুয়েল পাখির ডিম কত করি? খালি 15 টাকা। 15 টাকা। যাই হোক, আপনারা দেখউক্কা, আমরা আপনারারে দেখাইরাম যে আসলে খানি মোটামুটি শীতর সময় গরম খানি আর কি একটু ভালা লাগে সবরউ। টুকর বাজার আছি, ঐতিহ্যবাহী টুকর বাজার, ও একদম টুকর বাজারর পাশেউ আমরা অবস্থান করি, আর রোডর লগে, মেইন রোডর লগে। তা আপনারা দেখউক্কা, মানে শীত কেমন পড়ছে রে বউ? আমার নাম হোসেন। হোসেন নি? তার নাম হোসেন। ও, হোসেনর লগে মাতি আরো। কিতা রে ভাই সাহেব, আলু খাইছো না চানা? ভালা লাগছে নি? অয়, আর খাইছো নি শুনি না? সব সময় নি, ভালা লাগে নি? ও, কত খাইলা? ভাত খাইলা না বাড়িত গিয়া? ভাতও খাইবা নি? আরো সময় রইছে নি ভাত খাইবার? না, না, ভাত খাইতা তাইন বাড়িত গিয়া, আবার চানা মাররা কতটা। তো যাই হোক, ইটা অইলো শখর খানি কইতা আছলা, ভুল করলিছো তুমি। ইটা অইলো শখর খানি, শখর খানি। কাস্টমার দেওতে বেজান দেও, কাস্টমার ভিড় ধরিলিছো, ওই। ওই, ইটা ভিড় ধরাইয়া না, ও দেখো মোল্লার কাছে কাস্টমার আইছো না, বাঁচাও। খাইবার লাগে। খাইছো নি? ওই, যে মজা ভাই। মজা বেশি? আল্লাহ, আর কইরাই নি, বাড়িত গিয়া ভাত খাওয়া লাগতো নায়। না, না, ভাত খাইও, ইটা অইলো শখর খানি, নাকি না? না। আর ভাত তো অইলো কি শরীর ঠিক রাখার খানি। তারপরে ওইগু ভাত থাকিব আরো ভালা লাগে ভাই, যখন জানে কত মানষে খাইরা লাইন ধরিয়া। আরো বেশি ভালা লাগে নি? জি, খুব ভালা লাগে আসলে। যে একবার খাইবো, দ্বিতীয়বার খাওয়া লাগবো, পার্সেল বাড়িত নেওয়া লাগবো। ওলা অবস্থা নি? জি অয়। ঠিক আছে, ঠিক আছে। নৌকা পাবির লাগে। হ্যাঁ। এক প্যাকেট। বুঝছেন নি? একটু পরে দেউক্কা, এক প্যাকেট নৌকা। ভালা অইবো। দেও বা, আমার তাহলে করে বাইরে একটা প্যাকেট দেও। যাই হোক, অনলাইনে বিকছে নি? অনলাইন সার্ভিস আছে, ও দেউক্কা, হোম সার্ভিস, মুরগর ডিম, হাঁসর ডিম, হাউয়ার ডিম, টুকু, টুকু, টুকু। হাউয়ার ডিম তো খাইন না। ওবা, হাউয়ার ডিম খাইন নি? জি না। তে আমার মুখে তো আইলো। এটা দেখা লাগে। তে ঘুরাইলাই কথা, না, না, হাউয়ার ডিম নাই, হাউয়ার ডিম নাই। হয়। যাই হোক, না, তো গুড়া এত ডিম পারে না। দূর, খালি বেড়া লাগে আজকে ঠান্ডায়। ঠান্ডা বেশি না কম বাতাল অইগেলো ভাই? ঠান্ডা খুব বেশি ভাই। খুব বেশি। খুব বেশি ঠান্ডা লাগে। ও দেখো, কাস্টমারে ভিড় ধরলিছে, অনলাইনে দেখি দেখি আইয়া ভিড় ধরলিছে, না বাসা, উপায় নাই। হ্যাঁ? অনলাইনে দেখিয়া খায় না রে। হয়, হয়। যাই হোক, চানা। ওই মাজন। মাজন নি তুমি? ভাই, এটা বয়স কত? 12। বিয়াতি না বিয়াতি? কও তে বিয়াতি না বিয়াতি কও। মাজন যে অই গেলায়। না, আরে বেড়া লাগাইছো তুমি। যাই হোক, ও দেউক্কা, খালি বনের। কাস্টমার অকল কান্দাত উবা আছে, নালে নিতা গিয়া, ওইলে অর্ডার লইলতা। এটা আগেও অনলাইন। 10টার অর্ডার হয়ে গেছে। যাই হোক, টুকের বাজার আমরা আছি, বিশেষ করি কটার অর্ডার হইছে? 10টার। টুকের বাজার আছি, বিশেষ করি আমরা প্রবাসী ভাই বোন যারা আছইন, তারা খুব পছন্দ করইন দেশর এই যে খাবারগুলা, একেবারে নরমালি গ্রামীণ খাবার। বিশেষ করি আলু বিরানটা খুব প্রিয় খাবার শীতর দিনর, হ্যাঁ। আলু বিরান পার্টিও আগে অইতো, অইতো বেশি, এখনো হয় কম বেশি। এখনো হয়। এখনো বন্ধু বান্ধব অকলে একে অন্যর বাড়িত গিয়া খাইন আলু বিরান। তো স্যুপ লাগি গেছে ইখানো আজকে। আজকে অনলাইনো দেখি দেখি আছে কাস্টমার আমার বাড়ি গেছইন লাগে যেমন আমার গেছে। ইটা অইলো কি সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, বুঝছো? দেখিলিবা আমার ইয়ো। ঠিক আছে, কুনটা কইতা নি আর কাস্টমাররে? কাস্টমাররে কুনটা কইতা? আমরা কিতা কই? কইলা রে বা। আপনারে কয়, ভাই, 10টা দেও, 20টা দেও, আমরা না, না, কও, কও, আরো কইলে তো আরো বিপদ। ওখান কইতা না নি বুলে, আও তে, আইয়া খাও নে, আমরা দিরাম বালা বালা সার্ভিস। আপনার এখানে বালা সার্ভিস আছে, আপনারা আউকা, আইয়া বসে, বইয়া খাইবেন। আমরা তো সার্ভিস দেওয়ার লাগি। লন্ডন দিতা পারইন নি, পার্সেল পাঠাইয়া? জি হয়। লন্ডনো পাঠাইন দিন। লন্ডন, আমেরিকা, যেখানো কইবে আমরা পাঠাই দিই। পার্সেল পাঠাইতা পারইন নি? যাই হোক, অসুবিধা নাই, সার্ভিস চলের, অ দেউক্কা। লাইনো উবাইয়া খাইরা। খাইয়া শরীর গরম করিয়া দুমদুমিটা খাইরা। ঠিক আছে, তাহলে করে ভাই খাইলাও। জি, জি, আমি খাইলিছি ভাই সাহেব। খাইলিছো নি? জি, খাইলিছি। আমি আইবার আগে মনে খাইছো। জি, খাইলিছি। হয়, হয়। হয়, ঠিক আছে, ঠিক আছে। যাই হোক, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আমরা আছি আপনাদেরকে নিয়ে। অবশ্যই আমরা গ্রাম থেকে শহর, শহর থেকে অলিগলি সহ সব ধরনের ভিডিও দিয়ে থাকি। সেই সুবাদে আমাদের আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করলাম। শীতে গরমের খাবার এবং শীতে রাইতে যে খাবারগুলো আমাদের বেশি প্রিয়, সেই খাবারগুলো কিন্তু আমরা দেখানোর চেষ্টা করেছি। অনেক ভাই বোনেরা আছেন যারা প্রবাসে গেছেন, কিন্তু যাওয়ার আগে এই খাবারগুলো খেয়ে গেছেন, আপনারা হয়তো ভুলে গেছেন, আমরা সেটা আবার স্মরণ করিয়ে দিলাম আপনাদেরকে। হ্যাঁ, ম্যানেজারর বক্তব্য লইলিছি, ম্যানেজার কানে হুনে কম তো। হয়। হয়, লেখাপড়া হিসাব করইন নি। ও দেখো, অনো উদলাইলা তাইন। লাগাও, লাগাও, ডিম বারই যার কি হকল। হয়, ডিম বারই যার। তো যাই হোক, আমরা মজা নি, ইতা কিতা খাইরায়? চানা ভুনা নি, ওলা গরম নি বা, ধুমা উড়ে দেখি। কত দিলায় ও? 20 টেকা। বিট দিছো নি? এদের তুকু বিট না, বিট লবণ দিছো নি? জি, জি, সত্য। বেড়া লাগি যায় রে, বিটে আর জয় সমান অই যায় না নি বা, কথাবার্তা ঠিক আছে না? যাই হোক, ইটা অইলো খোলামেলা বাইপাস হোটেল, না কিতা? জি, জি। খোলামেলা বাইপাস হোটেল, মজা নি? খাইছো নি আগে আর না পয়লা? না ভাই, আরো খাইছি। আরো খাইছো নি? পুরানা, পুরানা? জি, জি। ডেইলি খাও নি আইয়া? ডেইলি ও 2 দিন বাদে বাদে। কমাইয়া খাইও, গ্যাস্ট্রিক অইবো বাদে। আর তারা লাভ অইযিবো বেশি, ইনশাআল্লাহ। তো যাই হোক, খোলামেলা বাইপাস হোটেল না কিতা রো? খোলামেলা বাইপাস হোটেল থাকি সন্ধ্যার পরে আইবা, খাইবা টুকুর বাজার। বাইপাস হোটেল কিতা রো? ও ভাই আও তে। ও ভাই আও তে, কুনতা কইয়া যাও, ও ভাই আও। ও ভাই আও। যাই হোক, ও দেউক্কা, কত সুন্দর সুন্দর, তরতাজা খানি, গরম খানি। ও দেখো, ও দেখো, ও বা চাও। কি সুন্দর জিনিস, শাল আড়া দেও, শাকের আমার জুল। এই শাকের আমার জুল, ওকে আইছইন দেবো। মাতাও। হ্যাঁ? লাইভ চলের। ওই, ওই। কিতা খবর? দোকান তোমার নি? জি না, দোকান আমার ভাই। ও, তোমার ভাই নি? এটা ঘুরিয়া তোমারও। এটা খোলামেলা বাইপাস হোটেল। ঠিক আছে না নি? তো যাই হোক, প্রিয় দর্শক, আমরা অনেক মজা করেছি। আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। মাঝে মধ্যে দেখাই আমরারে, আপনারা শীতের সময় শরীর গরম করতা। যারা ঠান্ডা লাগি গেছে, ঠান্ডা অই গেছে শরীর উরিল, ছাতক যাইবার সময়, সুনামগঞ্জ যাইবার সময়, টুকুর বাজার খাড়া করিয়া এক মশা লইলিতায়, লইয়া খাইলতায়। ঠিক আছে না রে বা? হ্যাঁ? কওতে এক মশা লইলিতায়। না, সুনামগঞ্জ লাগবে না বা। টুকুর বাজার লামিয়া, সুনামগঞ্জ যাইবার সময় তুমি আইয়াও লাগাইলায় বেড়াছেড়া, কুনতা বুঝতে পারছি না আমি। হ্যাঁ? তো ধন্যবাদ আপনারা হকলে, সব ভালা থাকবা, সুস্থ থাকবা, না কিতা? আর শীতর সময় কাপড় চোপড় লাগাইয়া থাকবা, ঠান্ডা মান্ডা খাইবা না, নিমুনি অইবো, পেশাব উশাব করিয়া রাইত ঘুমাইও, বাদে ঠান্ডা মান্ডা লাগবো। ধন্যবাদ আপনারা হকলে। আসেন। যাই হোক, টুকের বাজার, ঐতিহ্যবাহী টুকের বাজার। মোটামুটি রাতের দৃশ্য একদম শর্ট করে আপনাদের কাছে উপস্থাপন করলাম। তো সেইগুলো আমরা আপনাদের কাছে উপস্থাপন করলাম। ধন্যবাদ আপনাদের সকলকে। সবাই শেয়ার করবেন। ভাই সাহেব আইছইন নি? ইয়া, আমি খেয়াল করছি না, আসছিলাম লাইন কাটিয়া। কিতা খবর বল? রাও আমরা বেটুক লাগতে আমরা খাইবার দিব, আমরা জি, জি, না, আপনারা খাইবা, খাইবার আমি দেখাইমু, তো ওখানো লাগে। দুইজনে আমি তো না করাম না খাইতা না, অন্য যাউক্কা। আবার জাগা তো রে বা, মুরব্বি আইছইন। মুরব্বিন্তরে সম্মান করিও, সম্মান পাইবায়। বুঝছো নি? লইলাউক্কা, ওটা রান লইলাউক্কা, মুরগর রান। মুরগর রান নি? ও তো মুরগর রান, ইটা গরম আছে। এটা দিও তো, বাকিটা। খোলামেলা বাইপাস হোটেল থাকি লইলাউক্কা ইটা। বুঝছো নি? কও তো, ওকা সব কম বেশি খাইয়া জানি থাকি। কি মজার খানি রে ভাই বানাও তুমি। তুমি বিয়াতে না বিয়াতি। তুমি বিয়াতে না বিয়াতি, ও, এ আসছে তো বড়ি যার। যাই হোক ভাই সাহেব বিয়াতি আছইন। এর লাগি বানাইছে, ইটা শিখাইছো কে ভাইবে নি? জি না, ইটা নিজেও শিখছি, ইটা আমি কে নিজে নিজে শিখছো ইটা? মহিলার গেছে আমি শিখতাম না। কে, মহিলার গেছে ইটা রান্দা শিখছো নু? জি না, জি না। তে তুমি কইতে শিখছো? আমি আমার ইলা কইও না, ভাবির অত অপমান করিও না। ভিডিও দেখলে কিন্তু খবর আছে। খবর ওটা আছে রে। ও মাই গো। খাইনগঞ্জি বাইঙ্গন না কিতা বা? ইটা লোকাল বাইঙ্গন নি? হ্যাঁ? হয়, হয়। যাই হোক, ভাই সাহেব, অকল দেউক্কা। খানি চলে, গেলা কি দিম রব্বি, এমনি গেছেন কই? এই লাইন আউট অই গেছেন নি? যাই হোক, ধন্যবাদ আপনারা সবরে। আমার নাম। তোমার আর কুন্তা পাই না। ওই যারা দেখছইন তোমারে, মাইনষে। তো দেখলে কি তো হয়। কুন্তা পাই না তে। যাই হোক, প্রিয় দর্শক, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, দুমসে গরম খানি খাউক্কা। যারা বিদেশ আছইন, দেশো আইউক্কা, আইয়া ওটা গরম খানি খাইয়া পেট ফাটাইলতায়, আর কুন্তা নাই। না কিতা রবো? আর পাইকারি ডিম নিতে গিয়া খেছিয়া মাত্র 30 টেকা আলি, না কিতা? ও দেউক্কা, খালি ডিম আর ডিম, ইটা মুরগর ডিম, লাল মুরগর ডিম, কোয়েল ডিম। ভাই সাহেব, নিরা নি? কটা নিরা? চাইর আলি নি? যাই হোক, টুকর বাজারো সবজি আইছে, ও দেখো সবজি, সকালে সবজির বাইছ অইতো। অত সবজি উঠে রবো শোনা, হলবা চাও, অভাব নাই সবজির। অত ডেলি মারি দিরা আইয়া সবজি, দেরা নি। আস্তে আস্তে একবারে উপায় নাই, ইতা ভরি যিবো সারা। তাও দেখো, অন থাকি সবজি সিলেটর সব লোকাল বাজারো যায়। সকালে 6টা থাকি শুরু অই যায় বাজার। ধন্যবাদ সবরে, ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা, আর সবসময় সিলেটের ম্যাগাজিন টিভির লগে থাকবা, সময় উপযোগী ভিডিওগুলো উপভোগ করবা। ধন্যবাদ, আল্লাহ হাফেজ। চলের নি? আমারে পাইন না নি? আপনার বাগদাদ চলের নি? বাগদাদ না নি? ও, দিরাম। যাই হোক, বাগদাদ ফ্যাশন, টুকের বাজার। মাঝে মাঝে মারি দেই ওটা, কই আইলে ভাই লইলে কাপড় চোপড়, ভালা ভালা কাপড় চোপড়। শীতর কাপড় উপর আছে। আর লগে আছে আসাদ মেডিকেল স্টোর। ওষুধ লইলতায় কিছু যা লাগে, পাইকারি, খুচরা হকলতায়, বিদেশি, দেশি ওষুধ সবতা। যাই হোক, ভালা ভালা আইটেম আছে আসাদ বাগদাদ ফ্যাশনো। নতুন নতুন আইটেম আছে, বুরকাও দেখিয়া নয়া নয়া আছে। থ্রি পিস আছে, ওড়না আছে, লেগিন আছে, প্যান্ট আছে, বাচ্চার গরমর কাপড় আছে। ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ।